가자. 현재 시각 4시 반 제주도로 가죠. 보이나? 옛날같이 니가 했잖아. 들어가. 도착이다. 도착. 이곳은 여객선 터미널. 바로 옆에 산부두 빨간색 간판을 찾아라. 저기 있네요. 저기. 우리가 타는 배가 이거는 이거. 됐어요? 네. 감사합니다. 형 1분 남았어. 1분 헹궈. 빨리 헹궈. 20초. 아 차가워. 돌아가야겠다. 돌아야겠다. 와, 비행기다. 비행기. 오.
물 진짜 깨끗하네. 나 여기서 안 타봤는데. 우와, 저거 뭐야? 오, 멋있어. 배고파, 빨리 먹자. 아니, 여기서 섬 끝에서 끝이 보이는구나. 그리고 가운데 옹기종기 모여 있네? 많이들 먹고 계시네. 안에도 넓네. 시원하긴 한데. 야, 여기 배경 죽인다. 형, 와볼만 하네. 짜잔. 짠. 와! 우리나라 최남단에 왔다. 와! 하지마! 찍지마, 찍지마, 네, 찍지마. 이런 거 찍는 거 아니에요. 이런 거 찍는 거 아니야. 찍지마. 편지만 넣지마.